เคครับ มื้อนี้เฮา วิธีทอดปลานั่นแหละ นำเสนอเมนูปู โอ้ ข้อยลืมเลยยศ เอา อันนี้คือ ชิมดู อันนี้คือปูดีดครับนี่ นำเสนอปูดีด ยังปูดีด ปูม้า มันดีดเด้ ใส่เข้าไปเป๊กเดียวคือลื่นแท้วะ โอเค นี่กำลังแกะกระดอง กำลัง ปูม้านะครับ ปูม้า ปูม้า ตัวนี้ ปูอะไรนะ ปูม้า ปูดีด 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 ปูม้าครับ ปูม้า ตอนนี้ไอ้ปูเบิดครับ เหลือแต่ม้า แม่น ปูเบิดเหลือแต่ม้า อ่ะ กับเพิ่นก็สิเฮ็ดแช่น้ำแข็งจักหน่อย สูตรเพิ่น อู้ พุ่นน่ะ กระดอง เฮ้ย กระดองบักหลายเอาไปใส่เพิ่น เอ้า ตัวนี้คือจะดึงออกเหรอ ฮะ ตัวนี้บ่ได้ดึงออกบ่ บ่ ฮะ กระดอง เจ้าอย่าว่าเจ้ากระดองถิ่มเนี่ย เขาบ่ถิ่มได้กระดอง เขานึกว่าอันนี่เลยกระดอง เออ จังหวะ ว่าลืมออกมันสิกินอีหยัง บ่ได้ลืมนะ บ้า เขาดึงออกได้ เหรอ เออ โอ้ เป็นบ้าบ่เจ้า ใส่ได้ เขาดึงออกนะ แม่นอยู่บ่ เออ ดึงออก ดึงออกเลย นี่ โอ้ คุยเอาออก เฮ้ย เอาออกนะ โอ้ ตาย บ่ออกก็ได้ มันบ่แม่นอันนี้ มันอันนี้ เจ้าลองกินดูสิล่ะ โอ้ย แม่น มันคือกาบๆ มันซื่อๆ เด้สั่ง หอยมันบ่ ต้องเอาออกจริงๆ เด้ เอาโซดาเนี่ย อีหลีเด้ เอาออก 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 เอา ไม่อยู่กับเบิ่งดูว่ะ คล้ายๆ นะครับ ปอดมันน่ะ อันนี้ใส่กำลังสวยๆ กำลังพอยำละ คือว่ามาเฮ็ด กำลังเฮ็ด ถ้าเกิดบ่ออกนี่ มันก็ ใส่ มันเปรี้ยวๆ เลย ใส่ พอยำ เปรี้ยวเลยเด้ ขัดอย่างดีเรียบร้อย มันเปรี้ยวๆ จังได๋บุนี่สั่ง อันนี้ก็เครื่องน้ำจิ้มมัน ข้อยเห็นอยู่ในตลาด น้ำจิ้มสูตรเด็ดของเชฟขอนว่าซั่น เอา มาว่าไป เบิดบักนาว เบิดบักนาว โอ้โห บ่จักลูกนาวยังแพงอยู่ ใส่เปลืองเปลืองวะ โอ้ ตอนปลูกบักนาวมีมันบ่แพง โอ้ น้ำจุ่ม น้ำจิ้ม เดี๋ยวรอบหน้าสามสมมาแกงเอาแค่นี้ก่อน เออ บักนาวแพงโพด บักนาวแพง ตักกินตัว เอาสิมาอย่างหลาย ๆ บ่อยากสดปานนี้นะ เออ บ่สด บ่สด ลวก บ่าวเราซื้อมาเลย ลวกดีกว่า เฮ้ย แก้วแตก แตกอยู่บ่ โอ้ย เฮ็ดหยังนี่ โอ้ย หามือเลย โอ้ย หลุดมือ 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 โอ้ย กระจายเลยเชฟ นี่คือเป็นเด็กน้อยเนาะ หลุดมือ โอ้ ตาย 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 ลวกโอ้ย เดี๋ยวกู โอ้ย เขาบ่ลวก บ่ลวก เขาจะไปลวก กูเฮ็ดงานนี่เลย เฮ้ย อ่ะ ใส่โซดาเรียบร้อย รอหมักโซดาก่อน อ่ะ นี่ว่าเราเอาก็ได้ แข็งโป๊ะวันพี่น้อง นี่พ่อ โป๊ะไป เอาใส่ลงไปหลายๆ โลด แต่ถ้าเกิดเป็นพวกเบนซินนะ ว้าว แต่ไอ้พวกอันพวกรถกระบะ มาอย่างไรบ่เบิด บ่ได้ พูนปะ เจ้าเอียงปะ เยอะแยะ ถุงกระแรง อ่ะ เอาน้ำแข็งโป๊ะไว้ ไม่ได้ดึง แต่มันตึงเอง เอาน้ำแข็งออกแล้ว เอาใส่ไว้เพราะมันดี ให้เนื้อปูมันกรอบ โอ้ บ่ทุบกำบ่วะ บ่ โอ้ย ปูแค่นี้ แขวไว้ก็มีตัว ใส่ไปเลย ใส่ลงไป เออ เอาขึ้นมา เดี๋ยวสิเปิดร้านลาบนะครับ เออ ปล่อยหลอน ปล่อยหลอนว่าขี้คุยแม่งชิบหายเลย เออ เอาไปก่อน เหรอ พอแล้วความ บ้า มาบอกน้องข่อยนะ ข่อยคือบ่ได้ยินว่าคำนี้วะ เจ้าเฮ็ดหยัง แล้วสิเปิดร้านลาบดิ ฮะ ได้ยินแล้วเฮ็ดหยัง เขาก็สิบอกว่า ไปกับผมก็คุยทุกวันแหละ เอ้ย อ้ายบ่ยอมดอก ถึงบอกน้องอ้ายแบบนี้ เงียบกริบหรอกข่อยว่า คือไอ้ 31 ละ บอกอธิบายได้ คุณหายกริบ อธิบาย เขาบอกว่าเขาไม่ต้อง เอามึงไปเปลี่ยนขอบยาง มึงไม่ได้ล้างให้เขา เอาดิ นุ่งหัวมวนกันไปเนาะ เฮ็ดกับข้าวไว้นำ สนุกสนานไปมื้อนี้ นั่นแหละ บ่แม่นกับข้าวดอกกับแกล้ม อันนี้ยำปูม้าจ้ะ มันมาเทิมน่ะ เอา บอกกูเปลี่ยนขอบยางแล้วบ่ได้บอกให้ทำความสะอาดนะ เดี๋ยวทางอื่นผมไป อ่ะ โอเค คนโคเล่แหละครับ โคเล่ โคเล่เข้ากัน น้ำจิ้มเฮ็ดเองหมดทุกอย่างครับ สูตรนี่ล่ะ เดี๋ยวไปเปิดร้าน เดี๋ยวเจอ เดี๋ยวจะเปิดร้านให้เลยครับ แบบเละๆ เนาะ ไอ้บอกมึงบ่เอาเกมเนาะ โบราณ สุดยอด ของตำนาน เชฟระดับตำนานครับ อยู่ร่วมกันมาหลายปีแล้ว อยู่ร่วมกันมาหลายปีแล้วล่ะ เชฟ มันสิมา 5% เองนะ เสร็จ เอา โอ้ ทีแรกคือจะว่าสิเปิดร้านให้อยู่ว่ะ เพราะว่าได้แบนสองแบนนั่นแหละ แม่งคุยชิบ ยอดแล้วเนาะ คนไทยเนาะ เนาะ แบบนี้เนาะ เอาเฮ็ดฝากไว้แกล้ม มันค่ำแล้วครับ เออ ว่าหยอก เอา คนไทยมันเว้าทรงนี่แหละ เออ แต่ประมาณนี้ครับ ถ่ายเป็นแนวทางเนาะ ไม่ให้กว่าทาง ใครอยากให้กินครับ ถ่ายเป็นแนวทาง แต่ผู้ใดอยากก็ลองไปให้กิน มันเป็นแบบกลับกลายเป็นคำธรรมดาเขาเนี่ย แน่น เจ้าแจ๋วเลยเนาะ ดีเนาะ แจ๋ว เดี๋ยว คอยไปนั่งกันฟังกัน นี่ครับ เด็กน้อยมันมาคุยกัน มันบ่ได้ตีกลางมันเนาะ เด็กน้อยมันเตะบอลอยู่หน้าหอ อ่ะ โอเคครับ ก็จะประมาณ เหี้ยแม่ง เดี๋ยวผมกินเผื่อครับบัดนี้ แม่ง กูไปนี่แม่ง จะประมาณนี้ครับผม โอ้ย แล้วเตะบอลเมื่อยแล้วมานั่งซุม